택배가 왔길래 뜯자마자 심장 멎는 줄. 어라? 뭔가 움직인다? 설마? 하고 자세히 보니까 고양이가 나오는 거 아니여? 진짜 말도 안 나오게 기절할 뻔했음. 처음엔 뭐요? 서비스요? 참나 고양이 랜덤박스냐고. 진심 개당황스러웠음. 물건을 주문했는데 생명체가 배송된 거임. 이걸 어쩐다? 고민 끝에 고양이를 안고 판매처를 찾아갔음. CCTV를 확인해보니 포장센터에서 고양이가 몰래 상자에 들어갔고 직원이 못 보고 그냥 밀봉한 거였음. 택배 기사도 몰랐고 그냥 무사히 도착한 것도 기적임. 무려 12시간이나 갇혀 있었는데도 의외로 멀쩡하더라. 크크. 그냥 귀엽게 꿀잠만 자고 있었던 거였음. 이것도 인연이라고. 이제 이 고양이는 우리 집 식구가 됐고 택배 온다고 하면 진짜 뭐가 올지 두근두근하. 택배 왔어요. 근데 살아있습니다. 크크크.